హాయ్ ఫ్రెండ్స్, చాలామంది జలుబు చేసినప్పటికీ ఆఫీసులకు వెళ్తుంటారు. పైగా దాన్ని పెద్దగా పట్టించుకోకుండా తమ రోజువారీ విధుల్లో నిమగ్నమైపోతారు. నిజానికి జలుబు చేసినట్టయితే చిన్నపాటి చిట్కాలు ఇంటి పట్టునే పాటిస్తే సరిపోతుంది. అవేంటో ఇప్పుడు తెలుసుకుందాం. తుమ్ములు, జలుబుతో బాధపడుతూ ఉద్యోగానికి వెళ్ళడం సరైంది కాదు. అలాగే తల, శరీర నొప్పులు, జ్వరం లాంటివి ఉన్నప్పుడు, తుమ్ములతో జలుబు మొదలైనప్పుడు పారాసిటమాల్ బిళ్లను, వేపోరబ్స్ లాంటివి వాడినా అవి శాశ్వత పరిష్కారం కాదు. ఆయా సీజన్లలో వచ్చే జలుబులకు సరైన చికిత్స చేయకపోతే అవి క్రమంగా అస్తమాగా మారే అవకాశం ఉందని అలర్జీల వైద్య నిపుణులు హెచ్చరిస్తున్నారు. జలుబు చేసి తుమ్మినప్పుడు వెలువడే సూక్ష్మజీవులు ఇతరులకు వ్యాపించి వారికి కూడా జలుబు సోకుతుంది. అందువల్ల జలుబు చేసినప్పుడు ఆఫీసుకు వెళ్ళి ఇతరులకు వ్యాధి వ్యాప్తి చేయడం కంటే విశ్రాంతి తీసుకోవడం ఉత్తమమని నిపుణులు చెబుతున్నారు. జలుబు సాధారణంగా 7 నుంచి 12 రోజులలో తగ్గుతుంది. ఇలాంటి వైరల్ వ్యాధులకు యాంటీబయాటిక్స్ వాడటం కంటే హాయిగా విశ్రాంతి తీసుకోవడమే మంచిది. వేడి నీటిలో పసుపు లేదా ఏదైనా బామ్ వేసి ఆవిరి పట్టడం లేదా మరిగిన నీటి ఆవిరిని పట్టి విశ్రాంతి తీసుకోవడం వల్ల ఎక్కువ ప్రయోజనం ఉంటుంది. చీదినప్పుడు, దగ్గినప్పుడు రక్తం పడుతుందా అని గమనించాలి. అలా రక్తం పడితే అది తీవ్రమైన రుగ్మతగా గమనించాలి. స్వల్పంగా తలనొప్పి, జలుబు అయినప్పుడు తగినంత విశ్రాంతి అన్నింటికీ మంచిది.